హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి మీరందరూ? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా చాలా బాగున్నారని నేను అనుకుంటున్నానండి. ఇవాల్టి వీడియో వచ్చేసి మేము మా ఓల్డ్ వాషింగ్ మిషన్ని ఎక్స్చేంజ్ పెట్టుకొని ఒక న్యూ వాషింగ్ మిషన్ అయితే తీసుకుంటున్నాం అనమాట. ఇది వచ్చేసి మా ఓల్డ్ వాషింగ్ మిషన్ అండి. ఇది వచ్చేసి టాప్ లోడ్ అనమాట. ఇది తీసుకొని 10 ఇయర్స్ అయిపోయింది. సో మేము కొత్త తీసుకున్నాం అనమాట. ఇది ఫ్రంట్ లోడ్ తీసుకున్నాము. మేము వచ్చేసి ఫ్లిప్కార్ట్లో తీసుకున్నాం అనమాట. ఓల్డ్ వాషింగ్ మిషన్ ఎక్స్చేంజ్లో 2000 పే చేశారు. అండ్ ఇదైతే మనకి 24ది 22కి వచ్చిందనమాట. ఓల్డ్ వాషింగ్ మిషన్ కాస్ట్ని మనం తగ్గిస్తే. అండ్ ఇదైతే డెలివరీ అయిందండి. డెలివరీ అయిన తర్వాత మనం అంతా కూడా ఒకసారి చెక్ చేసుకో, స్క్రాచెస్ ఏమైనా పడ్డాయా లేదంటే ఏమైనా చొట్టలు ఏమైనా పడ్డాయా చూసుకోవాలండి. ఆ తర్వాతే మనం ఓటీపీ షేర్ చేయాలన్నమాట. ఒకవేళ అలాంటివి ఏమైనా ఉంటే ఎక్స్చేంజ్ తీసుకోరు, ఓటీపీ ముందే షేర్ చేసేస్తే. అదనమాట. ఇది నెక్స్ట్ డే అండి ఇన్స్టాలేషన్కి వచ్చారనమాట. టెక్నీషియన్ని పంపించారు. మార్నింగ్ కాల్ చేశారనమాట, ఈవినింగ్ అయితే వచ్చారు. ఇదంతా కూడా మిషన్ డౌన్ అనమాట. కింద ప్లేస్లో ఈ మ్యాట్ని అనేది ఫిక్స్ చేస్తున్నారు పడుకోబెట్టి. తర్వాత మనకి అంతా ఇన్స్టలేషన్ చేసి చాలా బాగా ఎక్స్ప్లెయిన్ చేశారండి. అసలు ఎలా యూస్ చేసుకోవాలి, ఇందులో ఫీచర్స్ ఏముంటాయి చాలా బాగా చెప్పారు. తర్వాత మేము ఇప్పుడు తీసుకున్నది బేసిక్ మోడల్ అండి. ఇందులో మనకి చాలా ఇంకా ఎక్కువ ఫీచర్స్ ఉండే వాషింగ్ మిషన్స్ కూడా ఉంటాయి. మనకి ప్రైస్ ఎంత పెడితే దాన్ని బట్టి మనకి ఫీచర్స్ ఎక్కువ ఉన్న మోడల్స్ కూడా తీసుకోవచ్చు. కాకపోతే మనకి ఇప్పుడు వచ్చిన టెక్నీషియన్ ఏం చెప్పారంటే బేసిక్ మోడలే బెస్ట్ అండి. మనకి ఎన్ని ఫీచర్స్ ఉన్నా కానీ అలాంటివన్నీ కూడా ఎక్కువ అయితే వర్క్ అవ్వవంట. అంటే ఫస్ట్లో బాగానే వర్క్ చేస్తుంది, బట్ తర్వాత అయితే కొద్దిగా ప్రాబ్లమ్స్ అయితే వస్తూ ఉంటాయి. అవి వర్క్ అవ్వడం మానేస్తాయి. సో మీరు ఇలా బేసిక్ మోడల్ తీసుకోవడమే బెస్ట్ అని చెప్పారనమాట. సరే ఓకే అనిపించింది. మనం తీసుకునేది మంచిది అని చెప్పినప్పుడు మనకి ఒక మంచి సాటిస్ఫాక్షన్ ఉంటుంది కదా. తర్వాత ఇక్కడ వెనకాల బుష్లు ఏవో ఉన్నాయండి. అంటే డ్రమ్ ఏదైతే ఉంటుందో అది మనకి ట్రావెలింగ్లో కదలకుండా ఇవైతే ఫిక్స్ చేస్తారంట. ఈ బుష్లు అంటే లోపలికి స్క్రూస్ ఉన్నాయన్నమాట. అవి తీసి పక్కన పెట్టేశారు. అవైతే ఇంకా యూజ్ అవ్వవు అనమాట. ఈ వాషింగ్ మిషన్ బ్రాండ్ వచ్చేసి శాంసంగ్ కంపెనీ అండి. తర్వాత ఇది వచ్చేసి డిజిటల్ ఇన్వర్టర్ టెక్నాలజీతో తయారైందనమాట. తర్వాత 5 స్టార్ మోడల్ కూడా అండి ఇది. అంటే మనకి పవర్ తక్కువ కన్జ్యూమ్ చేసుకుంటుంది అనమాట. తర్వాత చైల్డ్ లాక్ ఉంది, అలాగే మనకి నాయిస్లెస్ కూడా అనమాట. మేమైతే ఈ మిషన్ని ఆన్లైన్లో తీసుకున్నామండి. ఆన్లైన్లో అయినా కానీ ఆఫ్లైన్లో అయినా కానీ సేమ్ వస్తుంది. కాకపోతే మనకి కొద్దిగా ప్రైస్ డిఫరెన్స్ అయితే ఉంటుంది అనమాట. ఒక 2-3 thousand డిఫరెన్స్ ఉంటుంది అంతే. అంతకు మించి ఎక్కువేం ఉండదు. కాబట్టి అవైలబుల్గా ఉంటే బయట అయినా తీసేసుకోవచ్చు అనమాట. తర్వాత ఇక్కడ ఆయన చెప్పింది ఏంటంటే టాప్ లోడ్ కంటే ఫ్రంట్ లోడ్ వాష్ క్వాలిటీ బాగుంటుందంటండి. తర్వాత ఈ మిషన్లో మనకి హాట్ వాటర్ ఫెసిలిటీ ఉంటుందండి. తర్వాత చాలా మోడ్స్ అయితే ఉన్నాయి. ఏ రకంగా ఒక్కొక్క టైప్ క్లోత్స్కి ఒక్కొక్క టైప్లో ఉన్నాయన్నమాట. తర్వాత ఏంటంటే దీంట్లో మనం వాషింగ్ మిషన్లో గెంజి పెట్టచ్చు అది అలా అని అనుకుంటూ ఉంటారు కదా కొంతమంది. బట్ కానీ గెంజి లాంటివి అయితే అస్సలు ఈ వాషింగ్ మిషన్లో యూజ్ చేయకూడదంటండి. ఎందుకంటే మిషన్ పోతుందంట, తర్వాత లైఫ్ కూడా ఉండదంట. సో అదైతే ఖచ్చితంగా అసలు వెయ్యొద్దు అలా అని అయితే చెప్తున్నారనమాట. సో దీన్ని స్టాండ్ అయితే ఫిక్స్ చేసేసారనమాట. స్టాండ్ ఫిక్స్ చేసి మిషన్ సెట్ చేసేసారు. తర్వాత దీనికి వారంటీ వచ్చేసి 3 years ఉందండి. మనం ఎక్స్ట్రాగా వారంటీ కావాలంటే ఇంకో 3 years తీసుకోవచ్చు అనమాట. కాకపోతే ఛార్జ్ అవుతుంది. మనకి ఈ 6 yearsలో ఎలాంటి కంప్లైంట్ ఉన్నా కానీ ఏ పార్ట్ పోయినా కూడా కంపెనీ వాళ్ళే వేసేస్తారనమాట. మనకి యూట్యూబ్ ఛానల్ ఉంది అని చెప్తే వచ్చిన టెక్నీషియన్ కూడా చాలా బాగా సపోర్ట్ చేశారండి. అండ్ వీడియో అయితే ఇంకా చాలా బాగా ఎక్స్ప్లెయిన్ చేశారనమాట. లైవ్ డెమో అనేది నేను మీకోసం షేర్ చేస్తున్నాను చూడండి. ఎలా ఉతకాలి, ఎలాగా యూస్ చేయాలనేది డీటెయిల్గా ఎక్స్ప్లెయిన్ చేశారు. సో మీరు కూడా చూసేయండి. ఓకే అండి, వాషింగ్ మిషన్లో మొత్తం 3 క్లీనింగ్లు ఉంటాయండి. ఫస్ట్ వచ్చేసి ఫిల్టర్ క్లీనింగ్ అన్నమాట. ఇది ట్యాప్ దగ్గర నుంచి డస్ట్ ఏమైనా ఉంటాయండి ఇక్కడికి వస్తుంది అనమాట. మనం ఎప్పటికప్పుడు అది డెలికేట్స్ అండి. డెలికేట్స్ అనేటప్పటికి వర్క్ శారీస్, కద్దర్ షర్ట్లు, బనియన్స్ అలాంటివన్నీ కదా ఇంట్లోకి వస్తాయండి. తర్వాత డెనిమ్ అంటే ఓన్లీ జీన్స్ ప్యాంట్లు మట్టుకు వేసుకోవాలి.
హైజీనిక్ సిస్టమ్ అంటే అండి ఇప్పుడు కొత్తగా వచ్చిందండి. జ్వరం వచ్చిన వాళ్ళ బట్టలు కానీ, లేదంటే చంటి పిల్లలు కానీ, పెద్దవాళ్ళు కానీ టాయిలెట్స్ వేస్తారు చూసారా, బ్యాక్టీరియా అన్నది వేరే వాళ్ళకి అంటుకోకుండా ఆ హైజీనిక్ సిస్టంలో పెడతాయండి. బట్టలకు బ్యాక్టీరియా అన్నది ఉండదన్నమాట. ఓకే అండి. తర్వాత ఈ సైడ్కి వస్తాయండి కాటన్ అండి. కాటన్కి సంబంధించిన వస్తువులన్నీ అందులో వేసుకోవచ్చు. సింథటిక్స్ అనేటప్పటికి శారీస్, బ్లౌజెస్ అలాంటివన్నీ అందులోకి వస్తాయండి. ఊల్ అనేటప్పటికి స్వెటర్స్ మట్టుకు వేసుకోవాలి. రిన్స్ ప్లస్ స్పిన్ అండి. రిన్స్ అంటే జాడించడం, స్పిన్స్ అంటే పిండేయడం. మీరు బయట చేసుకొని జాడించి పిండేయాలనుకుంటే ఈ ఆప్షన్ పెడితే అది జాడించి పిండేస్తుంది. స్పిన్ అండి ఓన్లీ పిండడం అన్నమాట. స్పిన్ అండి ఓన్లీ పిండడం అండి. అది ఏంటంటే అండి, మీరు బట్టలు ఆడేసి బయటకు వెళ్ళిపోయారు, వర్షం వచ్చి ఫుల్గా తడిసిపోయింది అనుకోండి, ఆప్షన్లో పెట్టేస్తే అది ఓన్లీ పిండేస్తుంది అండి. ఈ అన్నిటిలోనూ ఇవి రెండు తప్ప ఇవన్నీ కదా ఉతుకుతాయి, జాడిస్తాయి, పిండేస్తాయి అండి. ఓన్లీ ఈ రెండే సపరేట్గా అండి. మీకు ఇంట్లో యూజ్ అయ్యేది ఇది ఒకటే అండి, డైలీ వాష్. ఇంట్లో ఏంటంటే అండి, ఇంకా మీరు ఇక్కడ ఏం ప్రెస్ చేయొద్దు, ఓన్లీ 1000లో ఉంది చూసారా, ఈ 1000లో అలా ఉంచేయండి. ఒకవేళ బట్టలు మడతడిపోతున్నాయి అనుకుంటే మీరు 800లో పెట్టుకోండి. ఇంక ఇది ఒక్కసారి నొక్కారంటే అండి ఇక మళ్ళీ ఓపెన్ అవ్వదు, లాక్ అయిపోద్ది అండి. అందుకని ఇది నొక్కే ముందు 1కి 2 సార్లు చూసుకొని అప్పుడు ఇది నొక్కండి. ఇది పవర్ రావడానికి అండి, ఇది స్టార్ట్ అవ్వడానికి వాషింగ్ మిషన్. ఇది నొక్కాకే మీకు ట్యాప్ అన్నది ఓపెన్ అయ్యి స్టార్ట్ అవుతుంది. ఓకే అండి. ఇంకొకటి వచ్చేసండి, ఇది 30 మినిట్స్ ఇంకా మీరు కావాలంటే యాడ్ చేసుకోవచ్చు అండి. చూసారా, యాడ్ కాదండి, సోక్ అండి, అంటే ఓన్లీ నానబెట్టడం అన్నమాట. 10 నిమిషాలు నానబెట్టిద్దండి. మీకు ఇంకా ఎక్కువ కావాలంటే ఒకవేళ 40 మినిట్స్ నానబెట్టాలనుకుంటే ఇది నొక్కితే 30 మినిట్స్ యాడ్ అవుద్ది. పవర్ తీసుకుంటుందా 40 మినిట్స్? లైట్ కరెంట్ తీసుకుంటుందండి. మీకు కావాలంటే యూజ్ చేసుకోవచ్చు, లేదంటే లేదు. మాక్సిమం మీకు టాప్ లోడ్ ఏంటంటే బాగా ఉతికిద్ది, ఫ్రంట్ లోడ్ ఏంటంటే అండి బాగా ఉతికిద్దండి, బండకేసి ఉతికినట్టు ఉతికిద్ది అన్నమాట. మీకు దానివల్ల ఇబ్బంది ఏం లేదు. ఓకే అండి. కొంచెం హెవీగా ఉండేవి మ్యాట్స్ అవి వేయచ్చా? మ్యాట్స్ అవి వేయచ్చు కానీ అండి బొంతలో రగ్గు లేకండి, కొంచెం లైట్ వెయిట్ వేయచ్చండి. మీది 6 kgs అండి, అంటే 6 మెంబర్స్ బట్టలు వేసుకోవచ్చు. అలా 12 శాలరీల కింద వేసుకోవచ్చు. 6 జతలు అండి, 12 శాలరీలు ఒక జత కింద ఆ లెక్కన వేసుకోండి. వీళ్ళిద్దరూ చిన్నపిల్లలు కాబట్టి అండి వీళ్ళ 2 రోజుల్లో కలిపి ఒక జత కింద అలా వేసుకోండి. ఓకే అండి. ఇంకొకటి వచ్చేసి ఇది వచ్చేసి క్లీనింగ్ అండి. ఇది ఇలా ఓపెన్ చేసండి, ఇలా తిప్పుతాయండి, ఇంట్లో నుంచి వాటర్ వస్తాయి. అంటే ఇప్పుడు ఆన్ చేయలేదు కాబట్టి రాలేదు, వాటర్ వస్తాయండి. పిన్నిస్లు కానీ, కాయిన్స్ కానీ, బటన్స్ కానీ ఏమన్నా ఉంటే ఇక్కడికి వచ్చేస్తాయి. వాష్ అయిన తర్వాత ఒకసారి ఇది క్లీన్ చేసుకోండి. డైలీ ఒక వాష్ ఒకసారి ఓపెన్ చేసుకోండి, మంచిదండి. ఓకే అండి. ఇలా క్లోజ్ చేసుకోండి, సరిపోదు. వాటర్ వస్తున్నాయని కంగారు పడద్దు. ఇలా ఏదో ఒకటి స్పూన్ కానీ ఏదో ఒకటి ఇలా పెట్టి ఇలా లాగితే వచ్చేస్తుంది. కీ చైన్ కానీ ఏదో. ఓకే అండి. సో డెమో అయితే అయిపోయింది కదండి. ఇది నెక్స్ట్ డే మార్నింగ్ మేము వాషింగ్ మిషన్ అయితే స్టార్ట్ చేస్తున్నాం అనమాట. ఫస్ట్ పూజ చేసి ఒక కొబ్బరికాయ కొట్టి ఆ తర్వాత అయితే స్టార్ట్ చేస్తున్నాం అనమాట. ఈ డ్రాలో మనకి ఇక్కడ లిక్విడ్ వేసుకోవాలి, తర్వాత అందులో చిన్నది ఉంది కదా అందులో కంఫర్ట్ వేసుకోవాలి. వెనకాల ఉండే కొంచెం బ్లూ కలర్లో ఉండే సొరుగులో కూడా లిక్విడే వేసుకోవాలన్నమాట. ఇందులో ఎలాంటి సర్ఫ్ యూజ్ చేయకపోవడం మంచిదన్నమాట. మనం ఇలా చూసుకొని ఏదైతే మనకి కావాలో మోడ్ అది సెలెక్ట్ చేసుకోవాలన్నమాట. నిన్న మనం చూసిన క్లిప్లో ఏంటంటే క్విక్ వాష్ అనేది మిస్ అయింది డెమోలో. క్విక్ వాష్ అయితే జస్ట్ 15 మినిట్స్లో అయిపోతుంది అనమాట. డైలీ బట్టలకైతే డైలీ వాష్ అనేది సరిపోతుంది అనమాట. మనం కాటన్ అలాంటివి ఏమైనా కొంచెం బ్లాంకెట్స్ వేసుకున్నప్పుడు మనం ఆ మోడ్ పెట్టామంటే హాట్ వాటర్ కూడా వస్తాయన్నమాట. సో అన్నీ డైలీ యూస్ బట్టలకైతే రావు, మనం ఆ మోడ్ యూస్ చేసుకుంటే హాట్ వాటర్ వస్తాయన్నమాట. సో ఇక్కడైతే మేము కాటన్లో పెట్టి ఆన్ చేసామన్నమాట మిషన్. మనకి 70 మినిట్స్ అంతా వచ్చింది. తర్వాత వాటర్ అది పట్టుకున్నాక ఉతుకుతుందన్నమాట. సో ఇలా అయితే ఉతుకుతుందండి. చూసారా ఎంత క్లియర్గా కనపడుతుందో, అసలు నురుగు వస్తుంది బాగా. కానీ చాలా బాగా పిండేసిందండి, అసలు చాలా ఫ్యాన్ కింద అయితే సరిపోద్ది అనమాట, అంత బాగా పిండేసింది. సో ఇదండి ఇవాళ వీడియో. మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నా వీడియో నచ్చితే లైక్ చేయండి, అలాగే మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.
అలాగే నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. మీకు యూజ్ అయింది అనుకుంటే లైక్ అయితే చేయడం మర్చిపోకండి. అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీలో ఎవరికన్నా షేర్ చేయండి. మేబీ వాళ్ళకి యూజ్ అవ్వచ్చు. ఈ మిషన్ నచ్చింది అనుకుంటే తీసుకోవచ్చు కదా. ఈ మిషన్ లింక్ అయితే నేను డిస్క్రిప్షన్లో ఇస్తాను, ఎవరైనా కావాలంటే చెక్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. బై బాయ్.